আলহামদুলিল্লাহ, রহমতর মাসে রহমতর বৃষ্টি, আলহামদুলিল্লাহ, সেহরির সময় রহমতর বৃষ্টি। দ্বিতীয়বারর মতো রমজান মাসো আলহামদুলিল্লাহ বৃষ্টি অর। মোটামুটি অল্প স্বল্প শিল পড়ছে, মানে শিলা বৃষ্টি অইছে অল্প স্বল্প। শিলটা তো আপনারারে দেখানি সম্ভব নায়, বেশি বড় পড়ছে না, ছোট ছোট পড়ছে, পড়িয়াও খুব জলদি গলি গেছে। অদকা বৃষ্টি কিন্তু আলহামদুলিল্লাহ প্রচুর বৃষ্টি দেয়। বৃষ্টির সময় সবে দোয়া করবা। আর এমনিতে রমজান মাস, তার উপরে রহমতর বৃষ্টি, রহমতর মাসো রহমতর বৃষ্টি, আলহামদুলিল্লাহ। তো এখন অইলো তাহাজ্জুদর ওয়াক্ত, আপনারা সবে দোয়া করউক্কা। আমি ভিডিওটা বেশি লং করতাম নায়, কারণ বৃষ্টি অর, সুযোগ সবাই আতছাড়া করবা না ইনশাআল্লাহ। আল্লায় আল্লার বন্দাইন্তরে সুযোগ দেইন। আলহামদুলিল্লাহ, আল্লায় আমরারে সুযোগ দিছইন। আল্লায় আমরার সকল গুনাহ খাতা আমরার মাফ করতা, আল্লায় আমরা অখান দোয়া করমু এবং সবরে নেক হায়াত, হায়াতে তৈয়বা দান করতা, অখান দোয়া করি ইনশাআল্লাহ। সবর মনর নেক আশা পূরণ করউক্কা। বৃষ্টি মোটামুটি ভালা অর, মাশাআল্লাহ। এবায়দি তো অন্ধকার, দেখতা পারতা নায়, আপনারারে ওবায়দিউ দেখানি লাগবো। তো শীত গেলগি, আসলে দেখতে দেখতে আল্লার দিন কুনবায় যায় কওয়া যায় না, খুব দ্রুতউ গেছেগি। ভিডিও করা যার কারণ তেমন বেশি আকাশে ঢাকের না। গতকালকে তো অতিরিক্ত আসমানে ঢাকছে, বজ্রপাত অইছে অনেক বেশি। আজকে আলহামদুলিল্লাহ মুষলধারে বৃষ্টি অর, আল্লার কাছে শুকরিয়া। সবর লাগি দোয়া করি, আপনারাও সবর লাগি দোয়া করবা। এবং রহমতর মাসর এই সুযোগটা মিস করবা না কেউ। আপনারা জলদি জলদি আল্লার কাছে দোয়া চাউক্কা এবং জলদি জলদি দোয়া করউক্কা। আসলে দোয়া আপনে মুখে মাতিয়াও চাইতা পারইন বা আপনার মনে মনেও চাইতা পারইন, কুনু সমস্যা নাই, এতে কুনু প্রবলেম নাই। যার যেলা খুশি দোয়া করউক্কা, তবে আগে দেশর লাগি, দেশর মানুষর লাগি দোয়া করিয়া পরে নিজর লাগি দোয়া করবা, ইনশাআল্লাহ আল্লায় কবুল করবা, আশা করি। আসলে বৃষ্টি দেখলেও খুবই ভালা লাগে, খুবই শান্তির একটা জিনিস অইলো বৃষ্টি। আলহামদুলিল্লাহ। তো আশা করি অখন আপনারা সব সেহরিত আছইন, মানে সেহরি খাওয়াত বইবা। তো গতকালকে আপনারা দেখছইন যে গোলাপগঞ্জর ওদিকে, সিলেটর আরও বিভিন্ন জাগাত প্রচুর শিলা বৃষ্টি অইছে, মানে বড় বড় শিল পড়ছে। তবে আমরার এদিকে শিল পড়লেও অত, মানে শহরর দিকে অত বেশি শিল পড়ছে না। তো আসলে আর দীর্ঘায়িত কররাম না, সব ভালা থাকবা, সুস্থ থাকবা, সবর লাগি আবার কইরাম দোয়া করবা। আসসালামু আলাইকুম, আল্লাহ হাফেজ।